요즘 기침이 길어지면서 가래가 목에 달라붙고 깊게 숨을 들이쉴 때 가슴이 찌릿하신가요? 당신이 지금 느끼는 불편은 단순 감기 뒤끝일 수도 있지만 기관지 점막이 예민해져 기침 반사가 과하게 켜진 신호일 수도 있습니다. 먼저 조용히 스스로에게 세 가지를 물어보세요. 첫째, 밤에 누우면 기침이 더 심해져 잠이 깨나요? 둘째, 가래가 맑지 않고 끈적하거나 누렇고 목에 걸린 느낌이 오래 가나요? 셋째, 숨을 크게 들이마실 때 가슴 한쪽이 뻐근하거나 따끔한 통증이 있나요? 여기서 놀라운 사실 하나를 말씀드릴게요. 기침은 폐가 약해서만 생기는 게 아니라 목과 기관지의 표면이 마르고 손상될 때 더 오래 갑니다. 그래서 검사상 큰 이상이 없어도 기침이 몇 주씩 이어질 수 있지요. 하지만 희망도 있습니다. 오늘부터 단 3일 꿀에 생강을 아주 소량 섞어 드시는 루틴이 목의 자극을 줄이고 가래가 묽어지는 데 도움을 줄 수 있습니다. 제가 외래에서 만난 60대 여성 환자분도 비슷했습니다. 감기는 나았는데 기침이 남아 기침할 때마다 가슴 근육이 아파 폐가 망가진 건 아닐까요? 하고 눈물이 맺히셨죠. 저는 먼저 수분 실내 습도 그리고 기도 점막을 보호하는 습관부터 잡아드렸습니다. 그리고 따뜻한 음료에 꿀과 생강을 뜨겁지 않게 섞는 법을 알려드렸어요. 의외로 너무 뜨거운 차는 점막을 더 예민하게 만들 수 있거든요. 과학적으로는 간단합니다. 꿀은 기도 표면을 부드럽게 코팅해 자극을 줄이고 생강의 진저롤 성분은 염증 반응을 완화하는 데 관여할 수 있습니다. 다만 전문가들 사이에서도 기침에 꿀이 진짜 효과가 있나 플라시보인가 논쟁이 있어요. 그래서 저는 약을 대체가 아니라 회복을 돕는 보조 습관으로 권합니다. 끝까지 들으시면 정확한 비율 먹는 타이밍, 그리고 반드시 피해야 할 실수까지 알려드릴게요. 자, 이제 당신의 기침이 왜 오래 가는지 몸 안에서 벌어지는 과정을 함께 따라가 보겠습니다. 기침이 길어질수록 당신은 점점 겁이 납니다. 혹시 폐가 나빠진 건 아닐까, 가슴 통증이 심장 문제는 아닐까 하는 생각이 밤마다 커지지요. 그런데 여기서 한 가지를 차분히 구분해야 합니다. 심장 통증은 보통 가만히 있어도 압박감이 오거나 턱팔로 퍼지며 식은땀과 함께 나타나는 경우가 많습니다. 반면 기침이 반복된 뒤 생기는 가슴 통증은 갈비뼈 사이 근육이나 늑막이 자극받아 숨을 깊게 들이쉬거나 몸을 비틀 때 더 찌릿하게 느껴지기도 합니다. 즉, 통증의 패턴이 단서가 됩니다. 당신의 통증은 어떤 쪽에 더 가깝나요? 여기서 의외의 디테일이 하나 있습니다. 가래가 많아 보이는데도 실제로는 몸이 탈수 상태인 경우가 꽤 많다는 점입니다. 물을 적게 마시거나 실내가 건조하거나 코가 막혀 입으로 숨 쉬면 기도 표면이 더 마르고 점액은 끈적해집니다. 그러면 가래는 잘 안 떨어지고 기침은 더 세게 나오며 그때마다 가슴 근육이 과로합니다. 악순환이죠. 그래서 꿀과 생강 루틴을 시작하기 전에 당신이 먼저 할 일은 가래를 묽게 만드는 환경을 만드는 것입니다. 과학적으로는 점액이 물을 머금어야 섬모가 제대로 움직여 밖으로 밀어낼 수 있습니다. 그런데 너무 건조하면 섬모가 느려지고 점액은 끈적해져 기침으로만 빼내려 하게 됩니다. 흥미로운 논쟁도 있어요. 어떤 전문가는 기침이 있을 때 무조건 억제하는 진해제보다 먼저 수분 가습 거담을 우선해야 한다고 말합니다. 반대로 밤에 잠을 못 잘 정도라면 진해가 먼저라고 보는 시각도 있지요. 저는 당신에게 순서를 상황에 맞게 권하고 싶습니다. 밤에 심해지는 마른 기침이라면 보호막이 필요하고 끈적한 가래가 문제라면 묽게 만드는 전략이 먼저입니다. 이제부터는 실제로 3일 동안 어떻게 먹어야 자극은 줄고 가래는 풀리는지, 온도 타이밍, 그리고 가장 흔한 실패 습관까지 연결해서 알려드릴게요. 당신은 오늘 어떤 실수를 가장 자주 하고 계신가요? 당신이 가장 자주 하는 실수부터 짚어볼게요. 기침이 나면 따뜻한 게 좋다는 생각에 아주 뜨거운 차를 한 번에 벌컥 마시거나 꿀을 끓는 물에 바로 풀어버리는 경우가 많습니다.
그런데 기도 점막은 생각보다 섬세해서 과도한 열 자극을 받으면 오히려 더 붓고 예민해질 수 있습니다. 그래서 꿀과 생강 루틴의 핵심은 뜨겁게가 아니라 부드럽게입니다. 당신이 원하는 건 목을 드는 느낌이 아니라 기침 스위치를 잠잠하게 만드는 환경이니까요. 여기서 한 가지 놀라운 사실을 말씀드릴게요. 꿀은 단맛 자체보다도 점막을 얇게 덮어주는 점성 때문에 기침 자극을 줄이는데 도움을 줄 수 있습니다. 마치 거친 바람에 갈라진 손등에 보호막을 씌우는 것처럼요. 그리고 생강은 향이 강해 오히려 기침을 더 나게 하는 것 아니냐. 걱정하실 수 있는데 소량으로 쓰면 목을 자극하기보다는 염증 반응을 조절하는 쪽으로 작용할 여지가 있습니다. 다만 많이 넣을수록 좋다는 방식은 위험합니다. 너무 진하면 역으로 목이 따갑고 위가 쓰릴 수 있거든요. 제가 권하는 방식은 간단합니다. 미지근한 물이나 따뜻한 물손으로 만졌을 때 뜨겁지 않은 정도의 꿀 한 작은술을 먼저 풀고 생강은 간 생강을 아주 소량, 정말 콩알만큼 혹은 생강가루 한 꼬집으로 시작합니다. 여기서 중요한 디테일은 천천히 한 모금씩 목을 적시듯 마시는 것입니다. 한 번에 많이 마시면 위로 내려가 버려 목점막에 머무는 시간이 짧아집니다. 반대로 천천히 넘기면 코팅 효과가 길어질 수 있지요. 전문가들 사이에선 기침에 꿀이 약만큼 효과가 있느냐를 두고 의견이 갈립니다. 어떤 연구들은 야간 기침에서 꿀이 증상을 완화할 수 있다고 보지만 다른 시각에선 근본 원인 치료가 아니라고 강조합니다. 저는 이 두 입장을 연결해 드리고 싶습니다. 꿀 플러스 생강은 원인을 없애는 치료가 아니라 회복이 진행되는 동안 당신을 덜 괴롭히게 만드는 다리입니다. 그렇다면 당신의 기침은 지금 어떤 다리가 가장 필요한 상태일까요? 그런데 당신이 정말 궁금한 건 이거죠. 그래서 3일만 하면 가래가 뚝 끊기고 가슴 통증도 가라앉을 수 있나요? 여기서 먼저 과학적인 사실 하나를 분명히 해둘게요. 기침과 가래는 대부분 기도 점막의 염증과 점액의 점도가 함께 만드는 현상입니다. 점막이 붓고 마르면 평소엔 조용히 작동하던 섬모가 느려지고 점액은 끈적해져 잘 배출되지 않습니다. 그러면 당신은 더 세게 기침하고 그 진동이 갈비뼈 사이 근육과 흉곽을 계속 두드리면서 통증으로 이어질 수 있어요. 이외로 많은 분들이 가슴이 아프면 폐가 아픈 것이라고 단정하지만 실제로는 기침이 오래가면서 흉벽 근육이 과로해 생기는 통증이 흔합니다. 특히 밤에 기침이 잦은 분일수록 아침에 옆구리나 가슴 아래쪽이 더 뻐근하게 느껴지지요. 여기서 작은 전환점이 하나 있습니다. 통증의 공포가 커질수록 몸은 더 긴장하고 호흡은 얕아집니다. 호흡이 얕아지면 가래는 더 잘 달라붙고 기침은 더 거칠어지는 악순환이 생깁니다. 혹시 당신도 통증이 무서워 숨을 참듯이 쉬고 있진 않나요? 이제 루틴을 치료처럼 믿기보다 몸의 회복을 돕는 환경 만들기로 생각해 보세요. 꿀과 생강을 미지근하게 천천히 마시는 습관은 점막 자극을 줄이고 수분을 보태 점액이 묽어지는 방향을 도울 수 있습니다. 하지만 여기서 전문가들의 관점은 나뉩니다. 한쪽은 생활요법만으로는 원인 질환을 놓칠 수 있다고 경고하고 다른 쪽은 가벼운 바이러스성 기침은 시간이 약이며 불편을 줄이는 보조요법이 큰 도움이라고 말합니다. 저는 두 입장 모두 맞다고 봅니다. 그래서 당신에게 경계선을 드릴게요. 3일 동안 해보되 호흡곤란 고열피 섞인 가래 가슴이 쥐어짜듯 아픈 통증이 있다면 기다리지 말아야 합니다. 자, 그럼 내일부터가 아니라 오늘 밤부터 당신의 기침을 키우는 습관. 한 가지를 먼저 끊어보면 어떨까요? 오늘 밤부터 끊어야 할 습관. 많은 분들이 의외로 목을 더 건조하게 만드는 행동을 하고 계십니다. 대표적인 게 잠들기 전 과한 카페인 술, 그리고 창문을 꼭 닫은 채 난방을 세게 틀어놓는 환경이에요. 공기가 마르면 기도 점막은 더 거칠어지고 기침은 더 쉽게 튀어나옵니다. 그래서 꿀과 생강을 드시는 것만큼 중요한 건
실내 습도와 호흡의 질입니다. 당신의 방은 아침에 일어나면 입안이 바싹 마를 정도로 건조한가요? 과학적인 사실 하나를 더해볼게요. 가래는 나쁜 것만이 아닙니다. 가래는 기도가 스스로를 보호하려고 만든 점액층이고 그 안에는 이물질을 잡아두는 방어 기능이 있습니다. 문제는 가래가 지나치게 끈적해져 배출이 안 될 때죠. 이때 많은 분들이 가래를 없애려고 목을 계속 가다듬는데 그 행동이 목의 미세한 염증을 더 키울 수 있습니다. 놀라운 디테일은 목을 가다듬는 소리 한 번이 실제로는 작은 기침을 여러 번 하는 것과 비슷한 자극을 준다는 점입니다. 그러니 가다듬기 대신 한 모금 물로 점막을 적셔주는 방식이 훨씬 부드럽습니다. 여기서 전문가들 사이에 또 다른 논쟁이 나옵니다. 기침이 있을 때 따뜻한 김스팀이 도움이 되느냐를 두고 의견이 갈리거든요. 어떤 분들은 수증기가 점막을 촉촉하게 만들어 즉각적인 완화가 있다고 말하고 다른 분들은 천식이나 과민성 기도에서는 오히려 자극이 될 수 있다고 봅니다. 그래서 저는 조건을 붙입니다. 숨이 쌕쌕거리거나 천식 병력이 있다면 강한 스팀은 피하고 대신 미지근한 수분 섭취와 실내 가습을 우선하세요. 반대로 건조한 환경에서 마른 기침이 심하다면 따뜻한 샤워 후 욕실의 습기를 잠깐 활용하는 정도는 도움이 될 수 있습니다. 이제 당신에게 질문을 하나 드릴게요. 3일 루틴을 하면서도 계속 악화된다면 그건 재료가 아니라 환경이 발목을 잡고 있는 걸까요? 다음에는 3일 루틴의 정확한 시간표, 언제, 얼마나 어떤 온도로 마셔야 가장 부드럽게 작동하는지 연결해 드리겠습니다. 이제 3일 루틴을 시간표로 만들어 드릴게요. 복잡하지 않습니다. 핵심은 하루에 2번 기도 점막이 가장 예민해지는 타이밍을 잡는 것입니다. 보통 아침은 밤새 건조해진 점막 때문에 가래가 끈적해지고 저녁은 누워서 호흡이 얕아지며 기침 반사가 쉽게 켜집니다. 그래서 저는 아침 식사 전후 30분 사이 한 번 그리고 잠들기 60분 전 한 번을 권합니다. 단위가 예민하거나 속쓰림이 잦은 분이라면 공복은 피하고 가벼운 간식 후가 더 안전합니다. 당신은 공복에 꿀을 먹으면 속이 편한 편인가요? 아니면 울렁거리나요? 방법은 이렇게요. 손으로 컵을 잡았을 때 따끈하지만 뜨겁지 않은 온도의 물을 준비합니다. 여기에 꿀 한 작은술을 넣고 잘 풀어주세요. 그리고 생강은 아주 소량간 생강은 콩알만큼 가루라면 한 꼬집이면 충분합니다. 여기서 놀라운 포인트가 하나 있습니다. 많은 분들이 효과를 빨리 보려고 생강을 더 넣는데 그렇게 하면 목이 따갑고 위가 자극받아 오히려 기침이 더 날 수 있습니다. 약간 부족한 듯한 양이 오히려 지속적으로 지키기 쉬운 양입니다. 그리고 마시는 방식이 더 중요합니다. 한 번에 벌컥 마시지 말고 한 모금 머금고 목을 천천히 지나가게 하세요. 이때 기도를 적신다는 느낌을 기억해 주세요. 꿀의 점성이 목 표면에 잠깐 머무는 시간이 늘어날수록 기침 반사를 덜 자극할 가능성이 커집니다. 다만 여기서 전문가들의 시각은 또 갈립니다. 어떤 분들은 야간 기침에는 꿀이 유의미하다고 보지만 다른 분들은 기침의 원인이 위식도 역류라면 달콤한 성분이 오히려 역류를 자극할 수 있다고 경고합니다. 그래서 역류 증상 신물 올라옴 속쓰림 누우면 목이 칼칼함이 있다면 잠들기 직전은 피하고 저녁 식후 한 2시간 사이로 당겨보세요. 마지막으로 당신에게 묻고 싶습니다. 나는 기침을 멈추려고 더 세게 기침하는 사람인가? 아니면 숨을 참고 억지로 참는 사람인가? 다음에서는 가슴 통증이 왜 줄어드는지, 그리고 3일 안에 변화를 판단하는 기준을 차분히 알려드릴게요. 이제 3일 안에 변화를 어떻게 판단할지 알려드릴게요. 많은 분들이 기침 횟수만 세다가 실망합니다. 그런데 기침은 하루 컨디션 공기 말하는 양에 따라 들쑥날쑥해요. 그래서 더 믿을 만한 지표는 3가지입니다. 첫째, 가래의 끈적함이 줄어드는가? 둘째, 기침할 때 목이 긁히는 느낌이 덜한가?
셋째, 깊게 숨을 들이쉴 때 가슴이 찌릿하던 통증이 조금이라도 부드러워지는가? 특히 가슴 통증은 폐가 갑자기 좋아져서 사라진다기보다 기침 강도가 줄면서 흉벽 근육의 과로가 풀려 사그라드는 경우가 많습니다. 당신의 통증은 기침 직후에 더 심해지나요? 여기서 의외의 디테일이 하나 있습니다. 통증이 있는 쪽을 무의식적으로 보호하려고 어깨를 움츠리고 숨을 얕게 쉬는 습관이 생기면 오히려 통증이 오래 갑니다. 얕은 호흡은 폐 아래쪽 공기 교환을 줄이고 가래가 더 달라붙게 만들기도 하지요. 그래서 통증이 심하지 않은 범위라면 하루에 몇 번은 천천히 코로 들이마시고 입술을 오므려 길게 내쉬는 호흡을 해보세요. 이 간단한 호흡은 기도를 부드럽게 열어주고 과민해진 기침 반사를 진정시키는데 도움이 될 수 있습니다. 전문가들 사이에서는 기침할 때 일부러 가래를 뱉어내야 하느냐, 참아야 하느냐로도 의견이 갈립니다. 어떤 분들은 배출이 중요하니 가래를 잘 뱉어야 한다고 하고 다른 분들은 과도한 강제 기침이 점막을 더 손상시킬 수 있다고 보지요. 저는 중간을 권합니다. 가래가 목에 걸려 숨이 답답하면 부드럽게 한두 번만 기침해 배출하고 계속 억지로 연속 기침을 하는 습관은 끊어주세요. 그 대신 따뜻한 물 한 모금 가습, 그리고 꿀 플러스 생강 루틴으로 점액을 묽게 만들어 자연스럽게 나오게 하는 쪽이 더 안전합니다. 그리고 아주 중요한 질문 하나. 지금 기침이 감기 뒤끝인지 천식, 역류 감염 같은 다른 원인인지를 어떻게 구별할까요? 다음에서는 반드시 병원에 가야 하는 신호와 집에서 안전하게 계속할 수 있는 기준을 명확히 정리해 드리겠습니다. 당신이 집에서 루틴을 이어가도 되는지 아니면 지금 바로 진료가 필요한지 경계선을 분명히 그어 드릴게요. 과학적으로 기침은 흔하지만 위험 신호가 섞이면 이야기가 달라집니다. 첫째, 숨이 차서 문장 한 줄을 끝까지 말하기 힘들 정도의 호흡 곤란이 있나요? 둘째, 38도 이상 고열이 이틀 이상 지속되나요? 셋째, 가래에 피가 섞이거나 흉통이 쥐어짜듯 압박감으로 오고 식은땀이 함께 나나요? 넷째, 가슴 통증이 기침과 무관하게 가만히 있어도 계속되나요? 이런 경우는 3일 루틴을 기다리는 대신 원인을 확인하는 것이 우선입니다. 당신은 이 중 하나라도 해당되나요? 여기서 의외로 많이 놓치는 신호가 있습니다. 쌕쌕거림과 숨 쉴 때 휘파람 같은 소리예요. 이 소리는 기도가 좁아졌다는 뜻일 수 있고 천식이나 기관지, 과민 반응이 숨어 있을 때 나타날 수 있습니다. 이때 뜨거운 스팀이나 강한 생강은 오히려 자극이 될 수 있어요. 반대로 단순 건조와 자극이 주된 문제라면 미지근한 꿀 음료와 가습이 편안함을 줄 수 있습니다. 결국 같은 기침이라도 원인이 다르면 대처가 달라지지요. 전문가들 사이에서도 만성 기침을 바라보는 시각은 갈립니다. 호흡기 전문가는 기침이 8주 이상 지속되면 천식 비염 후비루, 위식도 역류 같은 3대 원인을 먼저 찾자고 말합니다. 반면 감염내과나 가정의학 쪽에서는 바이러스 감염 뒤 기관지, 과민이 남아 3, 6주 기침이 이어지는 경우가 흔하니 불필요한 항생제 사용을 경계하자고 강조합니다. 저는 당신에게 기간과 패턴을 권하고 싶습니다. 3일 루틴으로 목 자극이 줄고 가래가 묽어지며 잠이 조금이라도 편해진다면 현재는 회복 흐름에 올라탔을 가능성이 큽니다. 하지만 3일이 지나도 더 악화되거나 밤마다 숨이 차고 쌕쌕거림이 늘어난다면 원인 확인이 필요합니다. 마지막으로 당신에게 묻겠습니다. 기침을 참느라 하루 종일 어깨에 힘이 들어가 있진 않나요? 다음에서는 염증을 키우는 음식 습관을 피하는 법과 루틴을 안전하게 오래 이어가는 조정법을 알려드릴게요. 기침이 오래 갈 때 사람들은 보통 무엇을 먹을까에만 집중합니다. 그런데 실제로는 무엇을 피하느냐가 염증을 줄이는데 더 큰 영향을 줄 때가 많습니다. 과학적으로 기도 점막의 염증은 자극이 반복될수록 더 예민해집니다. 특히 매운 음식, 아주 짠 음식, 술, 그리고 늦은 밤 과식은
목과 기관지를 직접 자극하거나 위식도역류를 유발해 기침 반사를 더 자주 켤 수 있습니다. 그래서 꿀 플러스 생강 루틴을 하면서도 매일 밤 라면이나 젓갈 야식을 드신다면 왜 효과가 없지 하고 좌절하게 되지요. 당신은 저녁 식사 후에도 속이 더부룩해 자주 트림이 나오나요? 여기서 의외의 디테일이 하나 있습니다. 목이 칼칼할 때 사탕이나 단 음료를 계속 드시는 분들이 있는데 이것이 오히려 점막을 더 건조하게 만들 수 있습니다. 단맛이 나쁜 게 아니라 설탕이 많은 음료는 입안이 끈적해지고 갈증을 부르며 카페인이 섞이면 이뇨작용으로 수분이 빠져나가기도 합니다. 반면 꿀은 소량을 미지근한 물에 풀어 천천히 넘기면 점막에 머무는 시간이 달라질 수 있습니다. 즉, 같은 단맛이라도 방식이 완전히 다릅니다. 전문가들 사이의 논쟁도 여기에 이어집니다. 어떤 전문가는 기침이 있을 때 유제품을 피하라고 말합니다. 가래가 더 생긴다는 이유죠. 하지만 다른 전문가들은 유제품이 실제로 점액을 늘린다는 근거는 제한적이며 사람에 따라 목에 코팅된 느낌이 가래로 착각될 수 있다고 봅니다. 저는 당신에게 개인화된 기준을 드리고 싶습니다. 우유를 마신 뒤 정말로 가래가 끈적해지고 기침이 늘어난다면 잠시 줄여보세요. 반대로 큰 변화가 없다면 단백질과 칼로리를 지나치게 제한해 회복을 늦추지 않는 게 더 중요합니다. 그리고 가슴 통증 이야기로 다시 돌아갈게요. 기침이 잦으면 갈비뼈 사이 근육은 미세한 근육통처럼 굳습니다. 이때 많은 분들이 통증을 두려워해 움직임을 줄이는데 가벼운 스트레칭과 따뜻한 찜질이 오히려 회복을 도울 수 있습니다. 다만 통증이 날카롭게 찌르거나 호흡이 힘들 정도라면 원인 확인이 먼저입니다. 당신은 지금 통증 때문에 숨을 작게 쉬고 있진 않나요? 다음에서는 좋아졌다는 느낌이 들 때도 놓치기 쉬운 함정과 재발을 막는 마지막 정리로 이어가겠습니다. 기침이 조금 줄어들기 시작하면 그때가 오히려 함정입니다. 이제 다 나았나 보다 하고 갑자기 찬 공기 속 산책을 길게 하거나 말을 많이 하거나 밤늦게까지 TV를 보며 물을 덜 마시는 날이 생기지요. 과학적으로 기도점막은 겉으로 증상이 가라앉아도 회복이 완전히 끝나기까지 시간이 더 필요합니다. 피부 상처가 겉으로 아물어도 속이 약한 것처럼 기관지도 겉의 자극에는 여전히 민감할 수 있어요. 그래서 3일 루틴이 도움이 됐다면 그 다음 4일은 강도를 줄여 유지하는 방식이 재발을 막는 데 더 유리합니다. 당신은 좋아지면 바로 예전 습관으로 돌아가는 편인가요? 여기서 의외의 디테일 하나를 말씀드릴게요. 기침이 줄었는데도 가슴이 뻐근한 느낌이 남는 경우가 있습니다. 이건 폐가 나쁜 게 아니라 기침으로 과로했던 호흡근이 아직 긴장을 풀지 못해서일 수 있어요. 특히 어깨를 올리고 얕게 숨 쉬는 습관이 남아있으면 통증은 더 오래 갑니다. 그래서 저는 회복기 7일 동안 하루 2번 1분만이라도 입술 오므리기 호흡을 권합니다. 코로 천천히 들이마시고 촛불을 끄지 않을 정도로 길게 내쉬는 호흡이죠. 이렇게 하면 기도 압력이 안정되고 불안으로 인한 과호흡도 줄어듭니다. 전문가들 사이에는 기침이 좋아질 때 약을 바로 끊어도 되느냐에 대한 시각 차이도 있습니다. 항히스타민이나 흡입제 위산 억제제를 쓰는 경우 증상이 조금 나아졌다고 갑자기 중단하면 다시 악화되는 사례가 있다는 의견이 있어요. 반대로 불필요한 약을 오래 복용하는 것을 경계하는 시각도 분명합니다. 그래서 저는 자가 기준을 하나 드립니다. 밤에 잠을 깨지 않을 정도로 기침이 줄고 가래가 묽어지고 가슴 통증이 일상 활동을 방해하지 않는다면 유지요법으로 전환할 수 있습니다. 하지만 다시 밤기침이 늘거나 쌕쌕거림이 돌아온다면 원인을 재점검해야 합니다. 그리고 여기서 부드러운 부탁 하나만 드릴게요. 지금 내용이 도움이 된다면 좋아요나 공유로 주변 어르신 한 분에게도 이 안전한 기준을 전해주실래요? 다음에서는 마지막으로 당신이 흔들릴 때 마음을 붙잡아주는 정리와 실천의 작은 약속으로 이어가겠습니다. 당신이 회복기를 잘 버티려면
몸보다 먼저 마음이 흔들리는 순간을 알아차려야 합니다. 기침이 밤에 한 번만 심해져도 다시 시작인가 하고 불안이 확 올라오지요. 과학적으로 스트레스와 불안은 호흡을 얕고 빠르게 만들고 이는 기도를 더 건조하게 하며 기침 반사를 예민하게 만들 수 있습니다. 그러니 당신의 기침은 폐만의 문제가 아니라 수면 긴장 호흡 습관이 함께 엮인 문제일 때가 많습니다. 오늘 당신의 숨은 깊나요? 아니면 자꾸 가슴 위쪽에서만 짧게 움직이나요? 여기서 의외로 효과가 큰 작은 습관이 하나 있습니다. 기침이 올라올 때 바로 참거나 연속으로 세게 기침하기보다 먼저 물 한 모금으로 목을 적시고 10초만 천천히 내쉬어 보세요. 이 짧은 틈이 기침의 폭주를 막는 브레이크가 되기도 합니다. 그리고 가래가 나올 때는 욕심내지 말고 한두 번 부드럽게 배출하고 멈추세요. 기침을 많이 할수록 더 시원할 것 같지만 실제로는 점막이 더 상하고 다음 기침이 더 쉽게 붙는 경우가 많거든요. 당신은 기침이 시작되면 끝까지 몰아치는 편인가요? 전문가들 사이의 관점 차이도 다시 한번 짚어볼게요. 어떤 분들은 기침이 오래가면 무조건 PET-CT를 찍어야 안심이라고 말합니다. 반면 다른 분들은 위험 신호가 없고 청진 엑스레이가 괜찮다면 과도한 검사보다 생활 조정과 경과 관찰이 더 합리적이라고 봅니다. 저는 당신에게 불안을 줄이는 기준이 필요하다고 생각합니다. 기침이 3-6주 사이 서서히 감소하고 열이 없고 호흡이 안정적이며 체중이 급격히 줄지 않는다면 대개는 회복 흐름에 있습니다. 하지만 기침이 8주 이상 지속되거나 밤마다 숨이 차고 쌕쌕거림이 동반되거나 피 섞인 가래 지속되는 고열 설명 안 되는 체중 감소가 있다면 그때는 반드시 확인이 필요합니다. 이제 당신이 할 일은 거창하지 않습니다. 꿀 플러스 생각 루틴을 3일 실험으로 시작했다면 그 다음은 물습도 호흡을 7일 습관으로 이어가는 거예요. 마지막으로 묻고 싶습니다. 당신은 어떤 변화가 생기면 스스로에게 나는 좋아지고 있다라고 말해줄 수 있을까요? 다음에서는 그 말 한마디를 현실로 만드는 정리와 따뜻한 마무리를 함께 하겠습니다. 이제 천천히 마무리로 걸어가 볼게요. 당신은 이미 중요한 걸 해냈습니다. 기침이 길어질 때 대부분의 사람은 겁에 질려 더 강한 자극을 찾거나 반대로 아무것도 하지 않고 버티려 합니다. 그런데 당신은 몸의 신호를 듣고 수분과 습도 그리고 부드러운 루틴으로 회복의 길을 선택했어요. 과학적으로 회복은 한 번의 큰 결심이 아니라 작은 자극을 줄이고 좋은 조건을 쌓는 과정입니다. 오늘 밤 당신이 조금 덜 기침하고 가래가 조금 덜 끈적해지고 가슴이 조금 덜 찌릿했다면 그게 바로 회복이 시작됐다는 증거입니다. 여기서 의외로 많은 분들이 놓치는 마지막 디테일이 있습니다. 좋아졌을 때의 방심이 아니라 좋아졌을 때의 확인이 필요하다는 점이에요. 당신의 몸에 맞는 기준을 적어두세요. 예를 들면 밤에 잠을 깨는 횟수 아침에 목이 따가운 정도 가래의 색과 점도 깊게 숨 들이마실 때의 통증. 이렇게 기록하면 불안이 올라올 때도 숫자와 감각이 당신을 붙잡아 줍니다. 전문가들 사이에서도 생활 기록의 가치를 두고 의견이 갈리지만 저는 특히 55세 이후엔 내 몸의 패턴을 아는 것이 어떤 약보다 강한 안전장치가 된다고 믿습니다. 그리고 당신에게 꼭 남기고 싶은 질문이 하나 있어요. 당신은 오늘 몸을 다그치지 않고 보살피는 선택을 했나요? 기침이 멈추는 날은 갑자기 오지 않습니다. 어느 날 문득 기침이 줄어든 걸 알아차리고 가슴이 편해지고 숨이 깊어지는 순간이 찾아옵니다. 그 순간을 앞당기는 건 거창한 비법이 아니라 물 한 모금 방에 습도 뜨겁지 않은 꿀 한 잔, 그리고 천천히 내쉬는 호흡입니다. 이제 마지막 부탁을 드릴게요. 오늘부터 아주 작게 데이 17 챌린지 시작을 해보실래요? 7일 동안만 잠들기 전 물 한 모금과 가습, 그리고 당신에게 맞는 시간에 꿀 생강을 부드럽게 이어가 보는 거예요. 댓글에 데이 17이라고 남기고 3일째에 어떤 변화가 있었는지도 함께 적어주세요.
당신의 경험이 누군가의 밤기침을 덜어주는 따뜻한 길잡이가 될 수 있습니다.